Hey everyone, welcome back to my channel A Girl with No Frills. Before I say anything, I gained some new subscribers after my last video. I truly appreciate your support. Thanks a lot. And if you're watching me for the first time, na peru Sudha and I'm glad you are here today. Channel home decor cooking to patu. I also share lifestyle and organizational videos. Ivala I thought I would share my refrigerator organization. I know chala videos ఉన్నాయి యూట్యూబ్లో ఆన్ దిస్ టాపిక్ అండ్ నేను ఇంతకు ముందు కొన్ని వీడియోస్ కూడా చూశాను సిమిలర్ కైండ్ బట్ ఐ థాట్ ఐ వుడ్ షేర్ మై స్టైల్ ఆఫ్ డూయింగ్ ఇట్ ఫర్ టుడేస్ వీడియో. ఆల్సో మేము రీసెంట్గా ఇంట్లోకి మూవ్ అయ్యాము. బై రీసెంట్ ఐ మీన్ ఇట్ హ్యాస్ బీన్ ఆల్రెడీ 1.5 years బట్ నా ఎక్స్పీరియన్సెస్ షేర్ చేస్తాను ఆన్ వాట్ బేసిస్ ఈ పర్టికులర్ రెఫ్రిజిరేటర్ తీసుకున్నాను అనేది. సో it will be helpful for future home buyers and also one thing I like about watching these kind of organizational videos is each one of us has a different way of doing things. నాకు వర్క్ అయ్యేది మీకు వర్క్ అవ్వచ్చు అవ్వకపోవచ్చు. అట్ ద సేమ్ టైమ్ కొన్ని న్యూ ఐడియాస్ రావచ్చు ఇలాంటి వీడియోస్ వాచ్ చేస్తున్నప్పుడు. అండ్ ఆల్సో మీకు తగినట్టు దీన్ని అడాప్ట్ చేసుకోవచ్చు. So I hope you will continue watching this video. 2019 నవంబర్లో ఈ హౌస్ క్లోజింగ్ అయింది. క్లోజింగ్ అయినది వెరీ నెక్స్ట్ డే థ్యాంక్స్ గివింగ్ సేల్ స్టార్ట్ అవుతుందన్నమాట. అండ్ దిస్ ఈజ్ నాట్ ఎ కస్టమ్ బిల్డ్ హోమ్. మేము ప్రీ బిల్డ్ చేసిన ఇల్లుని కొనుక్కున్నాము. అండ్ మా బిల్డర్ మాకు రెఫ్రిజిరేటర్ కానీ వాషర్ డ్రయర్ కానీ ప్రొవైడ్ చేయలేదు. సో వీ హ్యాడ్ టు బై అవర్ ఓన్ అనమాట. సో లక్కీగా థ్యాంక్స్ గివింగ్ టైంలో క్లోజింగ్ అయింది కాబట్టి వీ కుడ్ బెనిఫిట్ ఫ్రమ్ ద సేల్స్ అండ్ కొంచెం మనీ కూడా సేవ్ అయింది. వన్ స్మాల్ టిప్ ఫర్ ఫ్యూచర్ హోమ్ బయర్స్ ఈస్ లో ప్రీ బిల్ట్ అయినా ఆర్ కస్టమ్ బిల్డ్ చేయించుకుంటున్నా ఆర్ ఇఫ్ ఇట్ ఈస్ ఇన్ ద మిడిల్ ఆఫ్ కన్స్ట్రక్షన్ మీరు థ్యాంక్స్ గివింగ్ టైంలో పర్చేస్ చేసుకోవచ్చు అండ్ డెలివరీని ఫ్యూచర్ డేట్స్కి ఆప్ట్ చేసుకోవచ్చు. So that you can benefit from the Thanksgiving sales. But let's say మీ ఇల్లు ఫిబ్రవరి ఆర్ మార్చ్లో కంప్లీట్ అవుతుంది అనుకుందాము. సో మీరు థ్యాంక్స్గివింగ్ టైంలో పర్చేస్ చేసి డెలివరీని ఫ్యూచర్ డేట్స్కి పెట్టుకోవచ్చు. సో యూ కెన్ బెనిఫిట్ ఫ్రమ్ ద సేల్స్. లుక్ ఇన్ టు దిస్ ఆప్షన్, ఎంక్వైర్ చేయండి మీరు. ఇఫ్ ఇట్ వర్క్స్ ఫర్ యూ కొంచెం మనీ సేవ్ చేసుకోవచ్చు. మేము వాషర్ డ్రయర్ అండ్ రెఫ్రిజిరేటర్ అన్నీ కూడా లోస్లోనే తీసుకున్నాము అండ్ వి గాట్ ఎ గుడ్ డీల్. మేము తీసుకున్న ఎల్జీ సైడ్ బై సైడ్ డోర్ మోడల్ అప్పుడు స్టాక్లో లేదు. దే హ్యాడ్ టు మేక్ కస్టమ్ ఆర్డర్ ఫర్ అస్. సో మాకు ఆల్మోస్ట్ 1 month పట్టింది డెలివరీ అవ్వటానికి. అండ్ యూజువల్గా యాడ్లో 1 weekలో డెలివరీ అని అడ్వర్టైజ్ చేశారు. బట్ ఇది కస్టమ్ ఆర్డర్ కాబట్టి దే సెడ్ వీ హ్యావ్ టు వెయిట్ ఫర్ అట్లీస్ట్ 1 month. అండ్ ఇది డెలివరీ అయ్యాకనే మేము ఈ ఇంట్లోకి షిఫ్ట్ అయ్యాము విచ్ ఈజ్ లైక్ January 2020. ఫస్ట్ అసలు ఇంట్లోకి మూవ్ అవ్వాలి అంటే రెఫ్రిజిరేటర్ ఈజ్ వన్ ఆఫ్ ద ఎసెన్షియల్ థింగ్స్. వాషర్ డ్రయర్ లేకపోయినా పర్వాలేదు, లాండ్రోమాట్కి వెళ్ళి మేనేజ్ చేయొచ్చు. బట్ ఇది లేకుండా కష్టం కాబట్టి ఉండటం వీ హ్యాడ్ టు వెయిట్ ఫర్ ఇట్ టు బి డెలివర్డ్ అనమాట. నువ్వు సైడ్ బై సైడ్ డోర్ ఉన్న రెఫ్రిజిరేటర్ తీసుకున్నాను అన్నాను కదా. బట్ చాలామంది దగ్గర నేను ఫ్రెంచ్ డోర్ రెఫ్రిజిరేటర్స్ తీసుకున్న వాళ్ళనే చూశాను బికాజ్ ఇట్ వాజ్ ట్రెండియర్ ఇన్ ద రీసెంట్ ఇయర్స్ అంట. నాకు ఏ విషయం నిజంగా తెలీదు. అండ్ ఈ ఫ్రెంచ్ డోర్ రెఫ్రిజిరేటర్స్లో ఫ్రీజర్ సెక్షన్ బాటంలో ఉంటుంది అండ్ యూజువల్గా పుల్ అవుట్ డ్రాయర్స్ ఉంటాయి. అండ్ సైడ్ బై సైడ్ డోర్లో వన్ సైడ్ అంతా ఫ్రీజర్ సెక్షన్ ఉంటుంది అండ్ ది అదర్ సైడ్ నార్మల్ రెఫ్రిజిరేటర్ సెక్షన్ ఉంటుంది. వన్ థింగ్ ఐ లైక్ అబౌట్ సైడ్ బై సైడ్ డోర్స్ ఈస్ ఫ్రీజర్ సెక్షన్లో షెల్ఫ్స్ ఉంటాయి విచ్ ఈజ్ మోర్ ప్రాక్టికల్ ఫర్ మీ. అండ్ ఫ్రెంచ్ డోర్ వచ్చేసరికి ఫ్రీజర్ సెక్షన్ బాటంలో ఉంటుంది కాబట్టి ప్యాక్ చేయాల్సి వస్తుంది చాలా ఐటమ్స్. అండ్ మన ఇంట్లో ఎల్డర్స్ కానీ ఆర్ ఫర్ ఎనీ అదర్ రీజన్ బెండ్ కాలేకపోతే అది ఒక ప్రాబ్లం అవుతుంది. కీప్ ఇన్ మైండ్ ఇఫ్ యు ఆర్ టేకింగ్ ఫ్రెంచ్ డోర్ రెఫ్రిజిరేటర్ you may have to bend on your knee to get
టు ద బాటమ్ ఆఫ్ ద డ్రాయర్స్. లైక్ ఐ సెడ్, ఫ్యూచర్ హోమ్ బయర్స్కి మీరు అప్లయన్సెస్ చూస్ చేసుకునేటప్పుడు మీ కన్వీనియన్స్ కూడా ఒకసారి మైండ్లో పెట్టుకొని తీసుకోండి. అండ్ ఐ ఆల్సో కేమ్ టు నో దట్ సైడ్ బై సైడ్ రెఫ్రిజిరేటర్స్ ఆర్ మోర్ చీపర్ దాన్ ఫ్రెంచ్ డోర్స్ అంట. కొనేటప్పుడు నాకు ఆ విషయం కూడా తెలీదు. నేను ఓన్లీ నా కన్వీనియన్స్ కోసం సైడ్ బై సైడ్ రెఫ్రిజిరేటర్ తీసుకున్నాను. ఈ వీడియో చేసే ముందు అసలు ఏం డిఫరెన్సెస్ ఉంది ఏంటి అని చూస్తుంటే ఈ విషయాలన్నీ నాకు తెలిసాయి. సో ఐఎమ్ షేరింగ్ దమ్ విత్ యూ. తెలిసిన ఇంకో విషయం ఏంటి అంటే ఫ్రెంచ్ డోర్ రెఫ్రిజిరేటర్స్ మోర్ ఎఫిషియంట్ ఇన్ టర్మ్స్ ఆఫ్ కూలింగ్ ఎఫెక్టివ్నెస్ అంట. నేనైతే నాకు కావాలని సైడ్ బై సైడ్ డోర్ రెఫ్రిజిరేటర్ తీసుకున్నాను. ఈ చీపర్ ప్రైస్ అన్న విషయం కానీ ఆర్ ఈ కూలింగ్ ఎఫెక్టివ్నెస్ కానీ ఇలాంటి విషయాలు ఏవి నాకు అప్పుడు నిజంగా తెలీదు. వైల్ వీఆర్ టాకింగ్ అబౌట్ ట్రెండ్స్, మేము తీసుకునే టైంలో రెఫ్రిజిరేటర్స్ అన్నీ కూడా వైఫై ఎనేబుల్డ్ స్మార్ట్ టెక్నాలజీతో ఉన్న రెఫ్రిజిరేటర్స్ అప్పుడు ట్రెండ్లో ఉన్నాయి. అండ్ విచ్ ఆర్ లైక్ ఆల్మోస్ట్ డబుల్ ద ప్రైస్. ఇది 1500 ఉంటే అది 3000 ఉండింది. ఐ డి నాట్ ఫ్యాన్సీ దోస్ వైఫై ఎనేబుల్డ్ రెఫ్రిజిరేటర్స్ అండ్ టూ మచ్ ఆఫ్ టెక్నాలజీ అనిపించింది. ఇంకొకటి ఏంటి అంటే రాదర్ దెన్ బయింగ్ 3000 పెట్టి కొనే కంటే ఐ వుడ్ రాదర్ బై వన్ మోర్ నార్మల్ రెఫ్రిజిరేటర్ అనిపించింది. లైక్ అపార్ట్మెంట్స్లో ఉంటాయి కదా, ఆ టైప్ రెఫ్రిజిరేటర్ కొనుక్కుంటే నేను ఇంకా ఇట్స్ మోర్ ఎఫిషియంట్ ఫర్ మీ అని అనిపించింది. ఐ విల్ టెల్ యూ వై. మీకు ఎందుకో కూడా ఇప్పుడు నేను రెఫ్రిజిరేటర్ చూపించినప్పుడు అర్థమవుతుంది క్లియర్గా వై ఐఎమ్ సేయింగ్ దిస్ అని. వన్ లాస్ట్ టిప్ ఐ హ్యావ్ ఇస్, ఈ రెఫ్రిజిరేటర్స్లో స్టాండర్డ్ డెప్త్ అండ్ కౌంటర్ డెప్త్ అని 2 kinds ఉంటాయి. ఈ విషయం కూడా నాకు తెలీదు. నేను కొనేసాక కొన్ని మంత్స్కి తెలిసింది నాకు. అండ్ మాది స్టాండర్డ్ డెప్త్ ఉన్న రెఫ్రిజిరేటర్. కౌంటర్ డెప్త్ కొంచెం కాంపాక్ట్ ఉంటుంది. ఈ రెఫ్రిజిరేటర్స్లో కౌంటర్ డెప్త్ అండ్ స్టాండర్డ్ డెప్త్ 2 ranges ఉంటాయి అన్నాను కదా. మాకు బిల్డర్ రెఫ్రిజిరేటర్ కోసం ఇచ్చిన స్పేస్లో కౌంటర్ డెప్త్ మాత్రమే బయటికి స్టిక్ అవ్వకుండా సరిపోతుంది. మేము తీసుకున్నది స్టాండర్డ్ డెప్త్ కాబట్టి ఇక్కడ మీకు కనిపిస్తున్నట్టు ఇంత బయటికి ప్రొజెక్ట్ అయింది. ఇట్ డజంట్ బాదర్ అస్ దట్ మచ్ బికాజ్ మాకు వీ హ్యావ్ ఇనఫ్ ఆఫ్ రూమ్ టు మూవ్ అరౌండ్. ఈజీగా 3 people సరిపోతారు. బట్ నారో కిచెన్స్ ఉంటే ఇది కొంచెం ఆలోచించుకోవాల్సిన విషయం. నాకు పర్సనల్గా ఐ వుడ్ రాదర్ ప్రిఫర్ మోర్ స్పేస్ ఇన్ ద ఫ్రిడ్జ్ దాన్ దిస్ స్టిక్కింగ్ అవుట్ అనిపించింది. బట్ ఇఫ్ యువర్ కస్టమ్ బిల్డింగ్ ఆర్ మీ హౌస్ డిజైన్ ఫేజ్లోనే ఉంటే ఈ స్పెసిఫికేషన్స్ గురించి మీరు ముందుగానే కొంచెం ఆలోచించుకుంటే బాగుంటుంది. సమ్టైమ్స్ డిపెండింగ్ ఆన్ యువర్ హౌస్ ప్లాన్ బ్యాక్ ఉన్న డ్రై వాల్ని కొంచెం బ్యాక్కి పుష్ చేయొచ్చు కట్టుకునేటప్పుడే. మాకు యాక్చువల్గా దీని వెనకాల క్లోజెట్ ఉంటుంది. కావాలనుకుంటే దీన్ని పుష్ చేసే ఆప్షన్ ఉంది. బట్ లైక్ ఐ సెడ్ ఇది ఆల్రెడీ ప్రీ బిల్డ్ చేసిన కిచెన్ కాబట్టి వి కుడెంట్ డూ దాట్. అండ్ వన్ మోర్ ఇంట్రెస్టింగ్ థింగ్ అబౌట్ దిస్ ఇస్ counter depths are more expensive anta even if you have less space inside. So first time home buyers కానీ కొత్తగా అప్లయన్సెస్ కొనుక్కుంటున్న వాళ్ళు కానీ ఐ థింక్ ఇట్ ఈస్ వైజ్ టు గివ్ దీస్ థింగ్స్ ఎ థాట్. మీరు కస్టమ్ బిల్డ్ చేయించుకుంటుంటే ఈ పారామీటర్స్ అన్నీ మైండ్లో పెట్టుకోండి టు డిజైన్ యువర్ స్పేసెస్. ఐ హోప్ మీకు ఇన్ఫర్మేషన్ కొంచెం హెల్ప్ఫుల్ ఉంది అని అనుకుంటున్నాను. సో ఐ ఆల్మోస్ట్ ఫర్గాట్ టు టెల్ యూ, నేను ఈ రెఫ్రిజిరేటర్ని ప్రీ ఆర్డర్ చేసినప్పుడు బ్లాక్ స్టెయిన్లెస్ స్టీల్ ఫినిష్లో ఆర్డర్ చేశాము. అండ్ ఫ్రైడే రోజు ఈ అప్లయన్సెస్ కోసం టోటల్గా డెడికేట్ చేసాము. డిఫరెంట్ స్టోర్స్ వెళ్ళాము. ఫైనల్గా లోస్లో మాకు బెటర్ ప్రైజెస్లో వచ్చాయనిపించి ఇక్కడ ఆర్డర్ చేసాము. అండ్ సాటర్డే సండే మిగతా డీల్స్ కవర్ చేసాము. లైక్ విండో షాపింగ్ చేసాము, కొన్ని ఇంటికి కావాల్సిన ఎసెన్షియల్స్ తీసుకున్నాము. అండ్ మండే రోజు ఐ డోంట్ నో వై బట్ రివ్యూస్ చూద్దామనిపించి నేను రివ్యూస్ చూస్తున్నాను. అండ్ ఐ సా మెనీ ఆఫ్ దెమ్ కంప్లైన్ అబౌట్ బ్లాక్ స్టెయిన్లెస్ స్టీల్ ఫినిష్ తీసుకున్న వాళ్ళకి
పెయింట్ చిప్ అయిపోతుందని చాలా రివ్యూస్ ఉన్నాయి, నెగిటివ్ రివ్యూస్. అండ్ ఐ వాజ్ మళ్ళీ ఐ హ్యాడ్ టు రీథింక్ ఆ డెసిషన్ అనమాట. యాక్చువల్గా మా ఇంట్లో ఉన్న క్యాబినెట్స్ అండ్ డ్రాయర్స్ హ్యాండిల్స్ కానీ, డిష్ వాషర్ కానీ, మైక్రోవేవ్ అండ్ కన్వెక్షన్ ఓవెన్ ఉన్న ఆ ఫినిషెస్ కానీ అన్నీ స్టెయిన్లెస్ స్టీల్ ఉన్నాయి. ఐ న్యూ దట్, బట్ నేను బ్లాక్ స్టెయిన్లెస్ స్టీల్ ఎందుకు తీసుకున్నానంటే ఐ థాట్ ఇట్ వుడ్ బీ ఈజీ టు మెయింటైన్, బికాజ్ స్టెయిన్లెస్ స్టీల్ అనేసరికి ఫింగర్ ప్రింట్స్ పడే ప్రాబ్లం ఉంటుంది. సో నేను బ్లాక్ స్టెయిన్లెస్ స్టీల్ అందుకని తీసుకుందాం అనుకున్నాను. బట్ రివ్యూస్ చూసాక ఇంకా తప్పలేదు, చేంజ్ చేసేసాము. అండ్ లోవ్స్ వాళ్ళని కాంటాక్ట్ చేస్తే దే సెడ్ వీ హ్యావ్ టు కంప్లీట్లీ క్యాన్సిల్ ద ఆర్డర్ అండ్ అగైన్ మేక్ ఎ న్యూ ఆర్డర్. సో వీ డిడ్ దట్. లక్కీగా అప్పుడు ప్రైజెస్ ఇంకా థ్యాంక్స్ గివింగ్ సేల్ డీల్స్ కంటిన్యూ అవుతున్నాయి. సో మాకు ప్రైస్ వైజ్ ఏమీ ఇబ్బంది అవ్వలేదు. బట్ ఇది కూడా ఒక ఇఫ్ యు ఆర్ లుకింగ్ ఫర్ అప్లయన్సెస్ కొంచెం నాలాగా కాకుండా రివ్యూస్ ముందుగా చూసుకుని వెళ్ళండి. లక్కీగా వీ కుడ్ చేంజ్ ద ఆర్డర్, బట్ కీప్ ఇన్ మైండ్ ఆల్ దీస్ థింగ్స్. రివ్యూస్ చూసుకుని జాగ్రత్తగా డెసిషన్ తీసుకోండి. కొత్తిల్లు కొన్నాక దెర్ ఇస్ అ హోల్ న్యూ లెవెల్ ఆఫ్ అడల్టింగ్ హ్యాపెనింగ్. దట్టు చాలా ఫాస్ట్గా అయిపోయింది మాకైతే. చాలాసార్లు కొంచెం స్ట్రెస్ఫుల్గా కూడా అనిపించేది ఈ డెసిషన్స్ తీసుకోవాలంటే. బట్ ఐ థాట్ నా ఎక్స్పీరియన్సెస్ వల్ల మీకు కొంచెం హెల్ప్ అవుతుంది అని ఇవన్నీ వీడియోలో ఇంక్లూడ్ చేస్తున్నాను. అండ్ నౌ యాక్చువల్గా ఫ్రిడ్జ్ ఆర్గనైజేషన్లోకి వెళ్ళిపోదాము. అండ్ నేను ఇందులో కూడా ఏమీ ఫ్యాన్సీగా స్టోరేజ్ బిన్స్, ఆర్గనైజేషనల్ బిన్స్ వాడలేదండి. నేను తీసుకున్నవి ఐ థింక్ అబౌట్ 4 డిఫరెంట్ సైజెస్ ఆఫ్ బిన్స్ తీసుకున్నాను. దట్టు అది నేను రాస్ అండ్ మార్షల్స్లోనే తీసుకున్నాను. ఇది యాక్చువల్గా నేను ఇవి పర్చేస్ చేసే టైంకి కోవిడ్ పాండమిక్ కూడా స్టార్ట్ అయిపోయింది. అండ్ నేను ఎక్కువ స్టోర్స్ ఏమీ విజిట్ చేయలేదు. జస్ట్ రాస్ అండ్ మార్షల్స్కి వెళ్ళి ఈ బిన్స్ వరకు పికప్ చేసేసుకున్నాను. నా వెల్కమ్ టు మై వరల్డ్ ఆఫ్ క్రేజీనెస్. నా ఫ్రిడ్జ్ చూపిస్తాను ఎంత క్రేజీగా ఉందో. అండ్ అ బిట్ ఆఫ్ బ్యాక్ స్టోరీ. నేను రిలేటివ్లీ స్మాల్ సిటీలో ఉంటాను విత్ ఇన్ టెక్సస్. అండ్ మాకు ఒక్కటే గ్రాసరీ స్టోర్ ఉంది. బట్ అక్కడ గ్రాసరీస్ ఫ్రెష్గా ఉండవు. అండ్ అట్ ద సేమ్ టైం ప్రైజెస్ కూడా కొంచెం ఎక్కువ ఉంటాయి కంపారిటివ్లీ. సో మేము యూజువల్గా ఇయర్లీ ట్వైస్ ఆర్ థ్రైస్ వేరే సిటీస్కి వెళ్ళి తెచ్చుకుంటాము. లైక్ శాన్ ఆంటోనియో కానీ, ఆస్టిన్ కానీ, ఆర్ హ్యూస్టన్, డాలస్ ఎప్పుడైనా విజిట్ చేసినప్పుడు గ్రాసరీస్ తెచ్చుకుంటాము. ఫర్ ఆల్మోస్ట్ 4-5 మంత్స్కి సరిపడా ఒకసారి తెచ్చుకుంటాము. అండ్ ప్రీ పాండమిక్ అప్పుడప్పుడు వెళ్ళే వాళ్ళము. లాంగ్ వీకెండ్స్ ఉన్నప్పుడు ఎర్లీ మార్నింగ్ ఇక్కడ 6 o'clockకి బయలుదేరి ఆఫ్టర్నూన్ కల్లా అక్కడికి వెళ్ళే వాళ్ళము. అండ్ మధ్యాహ్నం ఇండియన్ రెస్టారెంట్లో లంచ్ చేసేసి ఒక మూవీ చూసి గ్రాసరీస్ తీసుకుని మళ్ళీ డిన్నర్ ఇండియన్ రెస్టారెంట్లో తినేసి మిడ్ నైట్ ఎర్లీ మార్నింగ్ టైంకి ఇంటికి వచ్చేవాళ్ళము. సో మేము గ్రాసరీస్ 5 monthsకి అట్లా అట్లీస్ట్ 4 monthsకి తీసుకునే అలవాటు మాకు. నేను సైడ్ బై సైడ్ డోర్ రెఫ్రిజిరేటర్ బికాజ్ ఆఫ్ ఫ్రీజర్ తీసుకున్నాను అన్నాను కదా, ఇది వన్ ఆఫ్ ద మెయిన్ రీజన్స్. ఇందులో ఫ్రీజర్ సెక్షన్ ఎక్కువ ఉంటుంది కాబట్టి నేను ఇది తీసుకున్నాను. అండ్ ఆల్సో నాకు ఎవ్రీ ఇయర్ 2 times మా మదర్ ప్యాకేజ్ పంపిస్తారు ఇండియా నుంచి. ఇయర్లీ ట్వైస్ అన్నాను కదా. 1 time మామిడికాయ పచ్చడి పెట్టే సీజన్లో వస్తుంది. అండ్ సెకండ్ ప్యాకేజ్ వచ్చేసి ఉసిరికాయ పచ్చడి పెట్టే టైంలో వస్తుంది. సో ఒకసారి 43 kgs అట్లా. లాస్ట్ ఇయర్ ఒకసారి 43 kgs పంపించారు. అండ్ ఒకసారి 21 kgs పంపించారు. సో ఆన్ అన్ యావరేజ్ నాకు
డెఫినెట్గా 50 కేజెస్ పార్సిల్ వస్తుంది మా మదర్ దగ్గర నుంచి. అండ్ నాకు కావాల్సిన పికిల్స్ అన్నీ మా మమ్మీ పెడతారు. అవన్నీ నేను మీకు చూపిస్తాను నా రెఫ్రిజిరేటర్ ఓపెన్ చేసినప్పుడు. ఇది అన్నమాట బేసిక్గా నేను ఫ్రీజర్ నాకు ఎందుకు కావాలి అన్నాను. అండ్ ఆల్సో ఐ సెడ్ నేను 3000 పెట్టి స్మార్ట్ రెఫ్రిజిరేటర్ కొనే కంటే ఇంకొక ఎక్స్ట్రా రెఫ్రిజిరేటర్ కొనుక్కుంటాను అన్నాను కదా, అది కూడా ఫర్ ద సేమ్ రీజన్. బికాజ్ 4-5 మంత్స్కి ఒకేసారి గ్రాసరీస్ తెచ్చుకుంటున్నప్పుడు, బికాజ్ టెక్సస్లో ఉంటాం కాబట్టి కొంచెం హాట్ క్లైమేట్ ఉంటుంది. సో తొందరగా పాడైపోయే ఛాన్సెస్ ఉంటాయి. అండ్ ఫ్రెష్నెస్ని రీటైన్ చేయడానికి నేను అన్ని ఫ్రీజర్లో సర్దేస్తాను. దట్ ఈస్ అ బిట్ ఆఫ్ బ్యాక్ స్టోరీ. నేను ఈ ఛానల్లో ఐ వుడ్ లైక్ టు బీ ట్రాన్స్పరెంట్ విత్ యూ గైస్. నేను ఆ మెస్ అంతా కూడా నేను మీకు చూపిస్తాను. ఇట్స్ నాట్ అ మెస్, ఇట్స్ అన్ ఆర్గనైజ్డ్ మెస్. ఎక్కడ ఏమున్నాయి అనేది ఐ కెన్ స్టిల్ సే, బట్ చూడటానికి కొంచెం ఓవర్వెల్మింగ్గా ఉంటుంది. అండ్ ఆల్సో ఫ్రీజర్ని కంప్లీట్గా ఫిల్ చేసేస్తే దాని ఎఫెక్టివ్నెస్ మీద కూడా బర్డెన్ పడుతుంది. సో మేము రీసెంట్గా ఒక చిన్న సైజ్ ఫ్రీజర్ తీసుకున్నాము.